কয়টা বাজছে? 11টা 17। ইয়াল্লা, মারছে বাড়ি গোত্র। সালামু আলাইকুম কটাই, খারাপ তুই? ওয়ালাইকুম সালাম। সময় নাই রে ভাই, ওসি রানী তিনবার ফোন দিয়া আছে। হয়, হয়, গাঁওর সারা চুর ডাকাইত লইয়া, বুঝছো নি? গোপনীয় মিটিং। হ্যাঁ। ওবা কটাই ভাই, আমার বিচারটা দেখিয়া দিতায় নানি, বউয়ে যে হালত লাগাইছে। আরে মন্তাজ আলী, আমার সময় আছে কই কছাই? আটাত ভাত খাই আর উবাত ঘুমাই বেটা, খালি তুমরার সেবা করাত গিয়া। ও আচ্ছা, তে বাথরুমো কুন সময় যাও তে? বাথরুম বন্ধ আইজ 4 মাস থাকি। আচ্ছা, বেটা। উবা, উবা। ও মন্তাজ আলী, বুঝা গেলে মনে হয় ভাইর লগে খিজালতি করলায় না কিতা? না বা, হি সাহস আমার আছে নি। আচ্ছা বাদ দেও, আও আমার লগে। মিজাজটা নি খারাপ হয় দেখছাই। এই, তোরে নু কইলাম, ই সময় আমার নাই। ও কটাই চাচা, হ্যাঁ? বেটায় আইজ এক সপ্তাহ থাকি আটের, বুঝছো নি? দেখো না কিচ্ছু করা যায় নি। আচ্ছা রে মন্তাজ, দেরি তো করাইলে। এখন কছাই তোর বিচার কিতা? আমি গ্যাস্ট্রিকর রুগী রে বা কটাই ভাই, রাইত ঘুমাইলে একটু শব্দ দূষণ অইযায়, ইখান বাতেশায় মানিয়া নিতো পারে না, আমার লগে রাইত মাইর লাগাই দে। গন্ধ। ওবা, দিনো যেছা সময় ছাড়ো নি বা, হে? না বে, রাইত বুঝছস নি, 1টায়, 2টায়, 3টায়, অউ যেবলা শব্দ দূষণ অয় না নি, অউ এবলাউ মাইর লাগাই দে, মাইলে নেউরিয়ে। ও, এক কাম করিস, এরে হুন, সাইলেন্সার লাগাইয়া না নি, বেড়ার বারাবায় দিলাইস পাইপ, বুঝছত নি, আওয়াজ বারাবায় যাইবো গি বেটা। অউ কিতা কও, ইটা কিলা সম্ভব বা কটাই ভাই? দূর বেটা, এবলা সম্ভব যদি না অয়, তে তো ডাক্তার দেখাইতে। ডেইলি তোর ই বম্পিং কে সহ্য করবো? দেখাইছি রে বা, কমিয়াউ আবার বাড়ি যায়। ওবা, ই মাইরর কিতা সমাধান আছে নি? আন্তাজি যে জান খাইরায় আমরার। ওই, ওই, এই তোর বোমা যদি বন্ধ অই যায়, তে তো মাইর বন্ধ বেটা। ওবা, বেড়া তো আরোকটা লাগি গেছে বা। এই, বম্পিংকর লগে কালা বারুদ বাড়ি গেছিল, নায় নি? যাও রে বা কটাই ভাই, ইতা কিচ্ছু নায় বা, তাই অখন প্রতিশোধ নেওয়ার লাগি মানুষ রাখছে। কিতা কইলে গুন্ডা বাড়া? ও কটাই চাচা, তুমার গাঁওত ইতা কিতা বা? ওই, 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 দরকার লাগে না নি, তুমি শব্দ বোমা মারিয়া চোখে কানা করিলিবে। আবার গুন্ডা বাড়া করতো কিতা? ও কটাই ভাই, গুন্ডা নায় বা, মতইরে বাড়া করিয়া আনছে। আন্তর্জাতিক পাদক, 1 মিনিটে 40টা বোমা ছাড়তে পারে। হি, সমস্যা কিতা? তুই এক পাদক, হে এক পাদক, দুইওগিয়ে যে সময় আরম্ভ করবায় না নি, গন্ধে একটা মশা থাকতো নায়, সবটি যাইবো গি। সবতাউ ঠিক আছে রে বা কটাই ভাই, বুঝছো নি? আমি রাইত কাম সারি, অখন মতই বুলে কয় না নি, মাঝখানো ঘুমাইতো, আর আমার অগুন হুইর ফিরাইতো। না, না, ই বালা, শট না মারলে ফিরাইবায় কিলা? কিলা বালা, এক বিছনাত বেগানা পুরুষ। ও বুঝছো রে বা ভাই, আমার অগুতার সমাধান করি দেও। আচ্ছা, এক কাম কর, অখন যাগি, রাইতকু একবার আইমুনে। খুশি অইলাম রে বা ভাই, ও মনাই, মনো করি লইয়া যাইস আমার কটাই ভাইরে। যাইমুনে, যাইমুনে, অখন এক কাম করো, বাড়িত গিয়া আলু আর মুলা খাইও, তো প্রতিযোগিতা জমবো বালা, পট্টার পট্টার তাসিবা। আচ্ছা কটাই ভাই, তে আর যাইগি। আচ্ছা, যাও গি। ও মনাই, দেখছাই কটা বাজছে? 12টা 41। ইয়াল্লা, ইয়াল্লা। তে এক কাম কর, পেটো গিয়া আরো চাইরটা দে। আয়, বাড়ি যাই। দূর বেটা, আল্লাহ। এখন 12টা বাজে, ফুটকি লাল করিলিবো বাড়িয়া। ও মতই, তুই তো রে বা গুষ্টির সম্পর্কে আমার চাচার ঘরর ভাই লাগস। অয়, অয়। তোরে যে আনলাম, তুই পারবি নি বুঝস? পারমুনি মানে কও কিতা আফা? হুনো, 1 মিনিটে 40টা বোমা ছাড়ি, বোমা 40টা। ওয়ার্ল্ডো একটা সুনাম আছে আমার, বোমা মতই হিসাবে। তুমি আমারে ছোট করি দেখো না কিতা, বুয়াই? ও মতই, তুই কিলা কিতা করস রে ভাই? আফারে একটু হিকাইয়া দেস না, তুই কিতা খেজামানি মারি দিস না কিতা? এক কথা যেন কইলায় রে গো বুয়াই, তুমারে যদি আমি হিকাইয়া দিলাই, তে আমি মতইর যে জনপ্রিয়তা আছে, ইগু শেষ ধ্বংস অইযিবো। তুই বুঝস না নি রে ভাই, আমি তো তোর দুলাভাইরে শিক্ষা দেওয়ার লাগি ইতা কইলাম, আমি তো বাড়াইয়া করি কইতাম না। ও মেয়ালা, ও ভাই একটু হরিয়া, হরিয়া বও না কেনে, আমার বউর উপরে নি উঠি গিরা ভাই। দৌড়া যাও, আমার ভাই। ভাই মারাইস না, ইগু অইলো গি চাচার ঘরর ভাই। এ রে, ইগু অইলো গি আস্তা গাঁওর মাঝে ডাকাইত। তুমি মেয়ালা সব সময় আমার বউর কাছ থাকি 3 হাত দূরই থাকবায়। আমার বউ যত তার পরে বাদ পাউক, বালা পাউক, আমার বউ বাতেশা নায় নি গো। ওবা, রাইতে তো তুমার তান দুইজনর মাঝখানো এই ঘুমাইমু। এখন কান্দা দিলে কিতা অসুবিধা নি? আশায় থাকো মেয়ালা, কটাই ভাই রাইত আইবা তুমারে দুন্নু। এ রে, ইতা কিতা মাতো? আমার মেহমান, আর তুমি ফিটিলিতায়, ইতা কি জাতো মাত? কিতা গো বাতেশা বুয়াই? আমারে বাড়া করি আইন্না, ওলা উরা খাবাইতায় নি? ও গুলাম বাইচ্চা, না গুলাম বাইচ্চা নায়, মামু হউরর ঘরো হালা। ও মে, তুমি ইতাত না আইয়া নানি কামো গেলায় না কেনে, রিস্কা চালানিত গেলায় না কেনে, নাইলে পিয়াইজ লইয়া বন্দর আটলায় না কেনে, হিতাত না গিয়া, হিতা কাম না করিয়া, ই ফাদ মারার প্রতিযোগিতাত তুমারে কুন বাপে কইছে আইতে? এ রে, এ আমার মামুর ঘরর ভাই নায়, এ আমার চাচার ঘরর ভাই, আমি তারে আনাইছি। এক কাম করো গো বইন, আনাইছো বালা কথা, ইনো ফিটা ফাটা খাইমু, আমার কন্ট্রাক্টর টেকা কিন্তু আমারে দিলাও, যাইগি মুই। কিতা কস রে মতই? তুই দেখি ডরাই গেলে গিয়া। বাতেশা বাঁচিয়া থাকতে তোর গাত কেউ ফুলর টুকা মারতে পারবো নি রে? আরে বাতেশা, দেরি মাতিস না, বুঝছস নি? মন্তাজ আলী অউ একটা জাগাত দুর্বল, রাইত খালি বম্পিং মারি দেইন, নাইলে কুন জাগাত তোরে শান্তি দিলাম না? মায়া করি, সকলতা কিনিয়া দেই, খাবাই ফিন্দাই, কুন জাগাত আমার মায়ার কমতি আছে? আছে, গাইয়ে তো অতাও করে, এক বাটি দুধ দেয়, আর বাদে এক ফুটা সেনা দিয়া সারা দুধ নষ্ট। আয়, আয়। এটা হই গেল? হুন্ডাই নি? বইতাম এবার। ওই আল্লাহ। কিতা আস্তা দিন কই আছলা? আর লগে কে? এ লগে ঠেনাই হুয়া। আমি মনাই গো। ও দুলাভাই, আইজ কয়টা বিচার করলায় তে? ই মাতো যাস কেনে তুই? না, না, মাততে দেও, মাততে দেও। আইজ আর বিচার করলাম কই? 11 নম্বর বিচার থাকি উঠিও আইলাম। ওই গো ভাবি, ইতা মাত না হুনিয়া ভাত লইলাম। এখনো বিচার রইছে ছয়টা, খাইয়া আমরা আবার বিচারো যাইতাম। কিতা কইছ চাচা? ভাত লইতাম মানে? আমি বুঝলাম না, তুইও খাইতে না কিতা? না, না, খালি খাইতো না, হে আইজ থাকি ওখানো থাকবো। ধরিয়া নিতায় পারবো আমার অ্যাসিস্ট্যান্ট। আচ্ছা রে মনাই, ওই যে চাচার বউ তোর ভাবি কোন লয় একটু তা কইবে নি বা? চাচা, বিষয় হইছে কি জানো নি? তাইন তো জুয়ান, বুঝছো না, তাহলে কি চাচি ডাকি না, শরম করে, মাইরও খাইতাম পারি রে বা, চাচি। ও আচ্ছা, আচ্ছা, মনে হয় আমার হালির ভাই চোখ দিলাইছে তা কিতা। বালা তেল বাজে গো দেখি তুমি লগে রাখছো, বালা অইছে, তুমার লগে মিলছে বালা। ও আফা, দুলাভাইর লগে মিলাই রাখতা না নি? তাইন যেলা তাইন চাকরি দোলা। ওই ঠিক কইছো, বাচ্চা ইটা হলো, খাইয়া বানু বিচারো যাইতাম অইবো। আচ্ছা, ডাক দেওয়া লাগে না, টপ টপ করে আইও দুজন। আইরো, আইরো। ও মনাই। জি। আচ্ছা, তুই আমার হালির ভাই কিতা লাগি নজর দিলে হোসাই? শরম দিয়া আরো আচ্ছা। আচ্ছা, তোরে আমার বাইরা বানাইলি মনে কর। কিন্তু তুই যদি বালা করে সার্ভিস দিতে পারস। কিতা যে করবা কটাই ভাই রে? এ, অখন ভাই ভাই যাইস না, বুঝছত নি? এরে, বাইরা গেলে চাচা আর গোড়াইলে খবর করবে। আচ্ছা, ও বা, ও মন্তাজ আলী, আমারে বাঁচাও। অতখানি খাইয়ার বাদে মাইনষর ঘরো কি আমার? কিতা অইছে? রমজান আলী নানি আমারে ভাত দে না, খাবায় না। খাবায় না, ভাত দে না, দুষ তো তুমার। আর কইও না মন্তাজ ভাই, নিজর আতে সকালে রান্ধিয়া খাওয়াইছি, এর বাদেও গিয়া মাইনষর ঘরো হামাই গেছে খানি। ইয়া আল্লাহ, ও সালম চুরার ফুয়ারে, ও তার লাগি কিতা তুই মাইনষর ঘরো হামাইতে নি? চি, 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 চি। দূর ফেরতর বাইচ্চা, বেটায় নানি সালম রানলে নানি, নুন দিলে মরিচ দিত নায়, মরিচ দিলে নুন দিত নায়। যে ফেরতর লাখান লাগে, বুঝছো? তোর মুখো ইতা কিতা মজা তাজা লাগে নি? ও রমজান আলী, ফুয়ায় যেহেতু কর নানি, তার মুখো মজা নাই, নুন দিলে মরিচ দেও না, মরিচ দিলে নুন দেও না, তে বিয়া এখান করো। ও খবিসর খবিস মন্তাজ আলী কুনানর। বেটায় এখন বিয়া করতো কনে, আমি বিয়া করতাম। তুমি নি? না আছে নাট, না আছে টেরেট, বিয়া করিয়া বউ পালতায় পারবায় নি? হউর বাড়ি আর নানি তুমার বাড়ি বেজার লাগবো রে বাবা। লাগতো নায়। হুনো মন্তাজ ভাই, ই বেইমানর কথা হুনিও না। সালম নিজর আতে রান্ধিয়া দেয়, এর বাদেও কয় লবণ লাগছে না। কই যাইতাম কও চাইন? আইচ্ছা রে বা রমজান আলী, অত জ্ঞান দেওয়া লাগতো নায়। আমার একটা কথা বালাইর লাই খুলিয়া কও চাইন, তার যুদি খাইয়া পেট ভরা থাকে, তে আন্তাজি কিতা মাইনষর ঘরো হামাই যাইবো নি বা? ও তো রে বা মন্তাজ আলী ভাই, বুঝছো নি? তুমি যে বালা, তুমি আমার মনর কথা বুঝছো। একটা ফুঙ্গা দিলাও। দূর বেবাটর, বেবাটর ভাই নায়, চাচা উঙ্গা খবিস কুনানর। মন্তাজ ভাই, ও তোমার লাঠিটা দাও। কিতা করতে? দাও ভাই, দাও। ও সোনা ভাই গো, সোনা ভাই। হন দাদা, ছাড়ো রে বা, তুমি একটাই লেখ নেই, ইগু আর কার ঘরো হামাই যাইবো রে বা। হুনো রে বা রমজান আলী ভাই, বুঝছো নি? অত ফালাফালি করিও না। মা মরা ফুয়া গুতা নানি, আল্লাহ বেদে অই যিবা। ইগুরে বালা একটা নানি ডাক্তর দেখাও, না ইগু কবিরাজ দেখাও। ইগুর শরীল বড় অইছে, আসলে মন এখনো ছোট রইছে। ইগু তারে ইলা কুদাইও না, দাবাইও না, বুঝছো নি? তারাইও কই যাইতা? যাইতাম আছলাম রে বা বাজারো, এখন তার ই আতাল জাতাল দেখি আর বাজারো যাইতাম পারলাম না। আল্লাহ, ইতা টেনশন ফালাও রে বা, ফুয়া আস্তে আস্তে ঠিক অইযিবো। কইলাম নানি, বালা ইগু ডাক্তর দেখাও। আইও, আইও, আমরা যাইগি। কিতা করা গো, পপি বেগম, বালা নি? ও, কান্না বেটা নিবা। বউ আইয়া। মোবাইল টিপে যায়। ও একটু আগে কিতা কইলা রে গো পপি বেগম? আমি তুমার বাগনা অইলাম কিলান গো? আমি মনাই তুমার আশিক গো। আশিক? তুমার নাম মনাই না নি বা? আমার নাম মনাই তো গো, বুঝছো নি? আমি কইরাম আমি তুমার প্রেমে আশিক, আশিকে লাড্ডু। ও আচ্ছা, আচ্ছা। কিতা রে মনাই? ইয়াল্লা, অনো বউক্কা, অনো বউক্কা। কিচ্ছু না। কিতা অইছে? তুমরা না, তুরা গফর কররা। চাচি গো, আমি কেনে তুমার বইনরে বুঝাইতাম পারি না। আমি যে কটাই চাচার লগে মাত কথা ফাইনাল করিলিছি। আমারে চাচি ডাকলে, আর তানরে তুই চাচা ডাকলে, তে আমার বইন তোর কিতা অয়? খালা অয় না নি? অয়, অয়, এর লাগি তো আমি তারে বাগনা ডাকছি। ইখান কিলান অইবো তে? তানরে আমি কুনু লাখানো খালা মানিয়া নিতাম পাররাম না। হ্যাঁ? এই কি দেখো? বাইরা অওয়ার আগ পর্যন্ত অইলো খালা। ইখান মানিয়া নিতে পারতা না কেনে, বেটা হালার ঘরর হালা। কটাই ভাই, তুমার শরীর খানতা বালা আছে নি? খাড়া খাড়া চাচা থাকি বাইত আইলে নি? তে আর কিতা করতাম? ফাকিনো আত ছাড়া অই যায়। এক কাম কর, টেকা আছে নি 20,000? আছে তো, কিতা করতা? ফিন্নি একটা করিয়া সম্পর্ক উল্টাইলা। ও বা, দুইবার কেনে খরচ করতা, হি? এক খরচে তো অই যার, পয়লা অইছে কি সম্পর্ক বদলাইলাও, আর বাদে অইছে গিয়া সম্পর্ক জুড়া লাগাইয়া দিলা। তোমার মনে মনে কিতা? ও ফাক্করর গেছে আমার বইন দিলাইতায় নি? চাচি গো, ও আফা, কটাই চাচায় আকি মানুষ, এই কটাই দুলাভাইয়ে তোমার জামাইয়ে, বুঝছো নি? আমরা হাবি গুষ্টিরে চিনইন, আমরা অইলাম ফকিরর বংশধর। ওইখান ঠিক, তোর বাপ চাচা হকলটি ভিক্ষা করছইন। ও বাদরে আইয়া একটু সম্পদর মালিক অইছইন আর কি। যাও রে বা দুলাভাই, দেখি বেলাইনে গেলায়গি। আকি হি ফকির নায়, আমরা অইলাম গি আল্লার ফকির। দেখো, ভাই, চাচা, দুলাভাই, কততা যে ডাকে। ও বাপু, কোন সময় আব্বা ডাকা আরম্ভ করি দিব। এক কাম কর, একটু মাথাত দোষ ধরেছে, রাজি অই যা। আমি কিতা কইতাম দুলাভাই? আফা আর আপনে তো আমার গার্জিয়ান। এই, তুই কিতা ফাক্করে বিয়া করতে না কিতা? না গো আফা, তো খারাপ নায়। এ কিতা কস ইতা? আর চিল্লাইয়া লাভ নাই, মিয়া বিবি রাজি তো কিয়া করেগা কাজী। ওটার লাগি ভাতিজার লগে। হায় রে হায়, আপন ভাতিজা তো না, তে ইনো সমস্যা কিতা? ওই, বহুত দূরই। আর মাইজির গুষ্টি হিসাব করলে তো কটাই মিয়া আমার ঠাকু ভাই। অইছে, সম্পর্ক আর শেষ অয় না, দোয়া লইলে। জি আচ্ছা দুলাভাই, সালাম করিলে, ইয়া আল্লাহ। আচ্ছা, আট, বিয়ার খরচ জোগাড় করে জানি। আচ্ছা, আচ্ছা। কিতা? এই তুই কিলা মত দিলি? আমি তো কুনতা বুঝলাম না। তোমার কটাই বুড়া থাকি ভালা আছে। এ? কিতা কইলে তুই আমারে? কটাই বুড়া? এই উবা, উবা তুই। এই, এই, কিবা কইছ? আল্লাহ মাবুদ, দুই ফাড়া আটো বা, পেটো মুড়া মারছি। এই, তুই কুনুখানো বারাইয়া আনলে তোর পেটে মুড়া মারে কেনে? ঘরো বাথরুম থাকি ইনো কিতা করবে? বন্ধ অই যাইবে না কিতা? ইস রে বা, খালি লাম্বা লাম্বা মাতো। এই হারামজাদা, আমার মনো মাঝে লাগের তুই বাগি যাইতে চাইরে। হুনো মে, পপিরে যুদি পাইতায় চাও, তে আমার কথা মতো চলা লাগবো। ও বা, বুঝিলাম না, বুঝিলাম না। নাও দেখি অবাদি বিড়াইলে। আচ্ছা, কও চাইন, আগা পাতা কিতা বন্ধ করিলতাম নি, পপিরে পাইতাম করি? এর লাগি কিতা উনো হতে রাতে বুঝে দেরে ফতুয়া কুনানোর, মন্তাজ আলী কিবা বাড়িত বার ছাড়বে। ও বা, হুনো, বার চাইলে চাউক্কা। ও মাই গো! ইয়াল্লা ও বা, মনো কয় আমি খাড়া ছাড়ি দিমু রে বো। তে তুমি ছাড়ো, আমি দেখি। এই, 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 হারামজাদা, কুটানি মারবে না। উঠে না, উঠে না। ইয়াল্লা, আমি পারি না। উফরে তো তুলিয়ার তো, মনো কয় বাড়ি যার। এই, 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 সাইজ, সাইজ করে যাইতা। ও ভাই, চাইয়া দেখো, কিতা ভাই, ইনো তল উপর করো, বুঝছো নি? ইনো বইতা, উঠ, উঠ, উঠ। ও কটাই ভাই, সমস্যা নি কুনতা? না, সমস্যা কুনতা না, হুন। আচ্ছা, কিতা কইতায় কও? আমি আরো বার চাইতে চাইতে আইলাম। ওই, কইয়ার। ও কটাই চাচা, তুমার আল্লার দুয়াই, বাবা নু কইও না। হায় রে হায়, তোর কান নাই বেটা। কইরাম সব আইছইন না কিতা বিচারর। ইয়া সুবহান, ও কটাই ভাই, ঘরুয়া বিচার বা আমার বউর লগে। আমি খালি তুমারে দাওয়াত দিলাম, আস্তা গাঁওর মানুষ কিতা দাওয়াত দিছি নি? আর ই চেংরা ফুয়ার লগে কিতা? ওরে বা মন্তাজ চাচা, ঠিক কথা কইছো, চেংরা ফুয়াইন বিচারো যাওয়া ঠিক নায়। আমারে উদ্ধার করলা, আমি যাই। দূর বেটা, কিলা উদ্ধার করলা? এরে হুনো, হে আমার সেক্রেটারি, লগে থাকবো, ধরিয়া নিতায় পারো, পিএস, পিএস। ও কটাই ভাই, ইনো পিএস নিয়া কিতা করতায় বা? ইতা শরমর বিষয়। আর ইগে খেজায় কিতার লাগি, বুঝছো? ওরে ভাই, হে খেজার, তার গুয়ে তার কথা মানের না। ও মন্তাজ চাচা, কটাই চাচারে বুঝাইয়া করবা, 2টা মিনিট সময় দিতে বলছইন, অনো তৈরা, বুঝাইতে দরকার লাগলে। তোর জাগা নি, আল্লাহ ফেরত খানো। ইয়াল্লা, ও কটাই ভাই, তারও কিতা অউ রোগ নি, জিকা করো মতইর লগে পারবো নি খেজাইতো। না, না, ইগুর লগে ইগুর অইতো না, ইগু অইলে গুলা বারুদর আগুন। আও, আও। তেরা। আটো, আটো। ও মনে হয়, ও ভাই, আই। ওবা, তুমার ফুয়াগু কিতা? প্রতিদিন যাইগি আমরা ফাক্কুটাত গিয়া তরকারি সব খাইলায়। কিতা রে আফজল? তোরে অত মাইর মারি, এর বাদেও ঠিক অইতে নায় নি? কিওর বা সোনা খাইতে দিল নে? খালি নানি দুই টুকরা মাংস খাইছি নানি। আরো মটকিও গেয়া নানি আমার কম্বলো যে জুরে বাড়ি মারছে। খাইলো তো খাইলো, তরকারিত পানি ঢালিয়া আইলো। হাছা নি রে আফজল? হাছা না তে মিছা নি? তুমি দেখা যায় বড় বাইল দিয়া মাতো। তে কিতা করতাম বেটা? আমার ফুয়ারে মারিয়া ফালাইতাম নি? তুমি মারা লাগতো না, আমরা মারিয়া ফালাই দিমু। এই, এই, খবরদার কইলাম, আমার ফুয়ারে আর ছুইবে না। কিতা বা চাচা, ফুয়ার দেখা যায় ফাঁস দিলাইলে, আমরা নু 2000 টেকা লস অইলো। ইয়াল্লা রে সোনা, পানি কদুর, পানি কদু, দুই টুকরা মাংসর দাম 2000 টেকা নি? হেই বেটা, সব তার নু পানি ঢালিয়া নষ্ট করি আইলে। হুনো রে বা রমজান চাচা, আমার ছোট ভাইর হউর বাড়িত মানুষ আইতো, বাজার থাকি 2000 টেকার মাংস কিনি আনছে, আর পারলো নি তুমার ফুয়ায় সব পানি ঢালি আইতো। আচ্ছা রে বা, জায়েদ, রাগ করিস না, আমার ফুয়া এগু আড়ুয়া, হে বুঝছে না রে বা। ও বা, আউরা কইলে অইবো নি? আমরা ক্ষতিপূরণর দাম দিয়া যাও। ই, এক চুপ দিলাইমু। এই, ও তোমার অত মারো। অত মারো কিতা লাগি? দেখলে নি, বেটায় ঠিক করি তারে লইয়া গেল। অয়, অয়। এক কাম কর, কটাই চাচার গেছে যাই, কে বিচার দেই, চল। চলো। ও মন্তাজ আলী, ও ভাই। অত সময় যে আমার আতো নাই, ইখান তুমি জানো নি? ওই রে, ওই, নানা মাতি বইলে অইবো নি, ঘটনা কিতা বিশ্লেষণ করো। এই বেটা, বিশ্লেষণ নায়, বিশ্লেষণ বিচারির আমরা আইছইন তাইন অনো। তে সাত ধরিয়া টান মারলে কেনে? ইখানে মন্তাজ আলী? আমার হালা বা, এই চুরা বাইচ্চার লাগি আমি রাইত ঘুমাইছি না। আচ্ছা, এনি ঘটনা করে। আচ্ছা, এখন জবানবন্দি শুরু করো। নজেল ফুড়া বালা রইছে, কটাই দুলাভাই, উঠি যাই। ওই, তে বাকি বিচার অন্য দিন। ও কিতা কও বা, অতদিন তারিখ করিয়া আনলাম, অখন জবানবন্দি হুনার আগে ওগো যাইতায় গি? নৌকা, আমার সামনে বইয়া বিচার করতে অইলে বুকো সাহস লাগে, সাহস। কিতা কইলে রে নিমরা বিলাই? এরে হুন, কটাই মিয়া সম্বন্ধে তোর কুনু ধারণা নাই। তে আর সমাধানটা দিয়া যাও রে বাবাই। ও বইলাম, এই কথা দেখি। ও কটাই ভাই, হ্যাঁ? মাইনষে কইছে নানি, ঘুমে আর মউতে সমান। হয়। অতার লাগি নানি বেখিয়ালে কিবা মন্তাজ আলীয়ে ঘুমাইয়া দুই একটা শব্দ দূষণ করিলছি। আচ্ছা, আচ্ছা। এর লাগি কিতা তাই মানুষ ভাড়া করি আনতো নি, অগুন ফিরাইতো করি উল্টা। না, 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 ইটা তো ঠিক না। এরে হুনো, 1 মিনিটে 40টা ছাড়ার অভিজ্ঞতা আছে আমার। ও, হাছানি, দেখি তান কয়টা ছাড়ছাইন? শুনা ভাই নুরে বা, কাইল রাইত নানি দুইটা ছাড়ছি, আধা ঘন্টা বমি করছি, ইগু আমার গুন থাকি আরো ভয়ঙ্কর। অখন বুঝো, আমার কিলা লাগে। ও মনি, কি বিচার করতায় কিলা? দেখো বা, একটু আকল খাটাইয়া। ওই, এরে, ও বলতা। ওই যে কইরাম সুতির তেনা আছে না, ইতা দিয়া সাইলেন্সারর মুখ বন্ধ করতায় পারবায়? না বা, ইখান সম্ভব নায় রে। বুঝছো নি? চলতি রাস্তা যদি না পায়, তাইলে উপরেদি বার অইবো। ছি, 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 ছি। আস্তাগফিরুল্লাহ। বাবা, বিচার বাদে করবায় নে, আগে অউ শয়তানরে বিদায় করো। জি না, আমার কন্ট্রাক্টর টেকা। হ্যাঁ? কন্ট্রাক্টর টেকা কত? 10,000 টেকা ভাইজান। কিতা কইলে? হায় রে দুখ, হায় রে নসিব, আইজকাইল মনো কয় বাতাস ছাড়তো টেকা লাগে। এরে, ও বাতিজা, তুমি এক কাম করো, তুমি মতইর টেকা দিয়া তারে বিদায় করো, আর আমি মন্তাজ আলীর বায়ু দূষণর ইটার একটা বান দেওয়াইরাম। এরে গো, 10,000 টেকা দেও না। আমি দিতাম নি, খাইয়া কাম পাইছি না তুকাইয়া। আচ্ছা হুনো, মন্তাজ আলীয়ে হে টেকা দিবো, তবে ই টেকা তুমি উসুল করবায় কিলা? এক ফাদে 1 টেকা কাটবো, রাজি নি? হ্যাঁ, দেখো। আমি রাজি। আচ্ছা, তে তো সমাধান অইলো। হয়। মন্তাজ আলী, তুমি টেকা 10,000 দিয়া মতইরে বিদায় করো, বুঝছো নি? আর প্রায় 10,000 ফাদ মারতায় পারবায় তুমি, ইনো কুনু বিচার আইতো নায়, বুঝছো নি? 1 টেকা এক ফাদ করলো। কিতা গো বান্দি, অউ ফাদর লাগি কিতা 10,000 খরচ করতে আছলে নি? তুমি মারো কিতা? দেখো, হারামজাদার ফুয়ায় মান ইজ্জত মারতো হারাইছে। এই শেষ নি ভাই? শেষ নি? উবা রে উবা। দেখো। ও কটাই চাচা। আর না রে বাবা, বড় কষান। গুলামর ফুয়া কাইলকু কইলাম ডাইল দি খাওয়াইতায়। খাওয়াইছো কিতা? এই, হারামজাদার ফুয়া, শেষ নি ভাই? ওই বা। আল্লাহ। ইয়া আল্লাহ। শান্তি পাইলাম রে। হরিয়া গেলা, হরিয়া। ও, শিশু তো। ও মারিছো ফাতা দি। তো আস্তাগফিরুল্লাহ। এই, ও তার জমানা আছে নি বে, অখন ফাতা দি যে কাম ছাড়লে। জমানা দি কিতা করতাম বা, হে? জান বাঁচলে বাপর নাম, পানি পাইতাম কই? এই হারামজাদার ফুয়া, পানি পাইলে না করি ওলা যাইতে গেছলে। অইছে রে বাবা, রে ভাই রে, আমার আত, আমার শরীর, আমার গু, আমি যা বুঝার বুঝমু। ইতা কিতা কস? তুই তোর বুঝবে, আমার লগে আইতে পারতে না। ও হুঙ্গিয়া দেখো গন আছে নি? এই, ফেরতর ফুয়া। যাও, আল্লায় আদায় করলা, তুমার লগে আইতাম না নি, ও গেলামু আমি। এ রে, এ রে, হারামজাদার ফুয়া, কফিনে পাইতায় রে। এই, ও চাচা, ইতা কিতা কও? ও তো আটকাইলে আমারে। তে আমারে ডর দেখাছ না, হারামজাদার ফুয়া? ও বা, ডর দেখাইলাম কই বা, তুমি না আমারে ডর দেখাইরায়। তেও কফিনে খুয়াইলাই। ও চাচা, এই, গুড়া আত দি ধরিস না, না। আরে বাবা, আত দি হচ্ছি, ও আত বালা হুঙ্গিয়া দেখো। গিয়া দেখো। তুমি আগে আটো রে বাবা। এই, এই, বাঘ বেতো দিমু, দিমু মরিচ বাড়ি। দে মজা। দে মজা। এই ফুয়া, এই তুই করা মারছিস কিতা লাগি? এই ফুড়ি, আমি ভাত খাওয়া থামাইছি, পেটো দেখো, দেখো, আত বড়াইলে করে খাইয়া আইছে তো হে। ধরো, ধরো। হ্যাঁ? এই? দূর, দূর ছাড়ো না কেন, আমি ভাত খাইছি, তে কিতা অইছে? এ খবিস ফুড়ি, তারে চালো মুড়া দি বড়াইলিম। ইয়া আফা, ইগু দেখি যে বলবলা সুন্দর বে, ওকে বিয়া করিলাই। দূর খবিস কানোর, আমার শরম করের। হাছাউ তো গো বইন, সুন্দর তো ঠিকউ কইছস। এ তুই কার ফুয়া রে? তুই রমজান ভাইর ফুয়া না নি? ই, রমজান ভাই ডাকরায় তে আমি তুমার ভাতিজা অইমু না নি? ফেরত কানোর। ইয়া আল্লাহ, ও আফা দেখছো নি গো, হে যে চালাক। অসুবিধা নাই বেটা, তুই যুদি রাজি অই যাস, তে রমজান ভাইরে তালই ডাকিলিমু নে। আইচ্ছা, তুমি খাড়াও। এ ফুড়ি, তুই আমারে আগে ক, তুই ডেইলি ডেইলি নে আমারে পেট ভরিয়া ভাত খাওয়াইতে পারবে নি? খাওয়াইমু, খাওয়াইমু, নিজে রান্দিয়া খাওয়াইমু। আইচ্ছা, তে কাম কর, তুই নানি বেশি বেশি করি নানি ভাত রানবে নানি, আর ও বটলি ওকে আমারে মুখো তুলিয়া খাওয়াইবো, আমি দুইওগুরে বিয়া করমু। ও সোনা মাই গো, দেখরে নি, আর ওর শখ ধরে নি, দুগুরে বিয়া করতে হে। এ আফা, ওগুরে ধর, ঘরো নিয়া দেখি ওগুর হকলতা আছে। ও সোনামাই। আয়। না, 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 না। ও সোনামাই, দে শরম করে। যাই গিবে? গেল গি। আয়, ঘরো আয়। ঘরো আয়। ভাত দে। কই যে গেল, কই গিয়া পাইতাম তুকাইয়া, হারামজাদার ফুয়া। হ্যাঁ, ও রমজান ভাই, কারে তুকাইরায়? আর মাতিও না রে বা ভাই, আমার ফুয়া আফজল অগু। আখতা দেখি আমার ঘর থাকি নাই, কই গেছে গিয়া, তুকাইয়া পাইরাম না। দুয়াই ডাকাতি রে বো রমজান ভাই, কার যে উন্দালো গিয়া হামাইছে, ইগু তো তুমার 2.5 বছরি উপাসি। মন্তাজ ভাই, তুমি নিজেও অখন আমার লগে আও, আইয়া আমার ডেকগুন দেখো, আমার নিজর আতে সালম ভাত রান্ধিয়া থুই আইছি। এর বাদেও হারামজাদার ফুয়া মানষর ঘরো গিয়া হামাই যায়। এক কথা কইলায় রমজান ভাই, বুঝছো নি? তুমি নিজে ভাত চালম রান্ধিয়া থুই আইছো তুমার উন্দালো মন্তাজ আলী, অন থাকি আধা ঘন্টা আটিয়া গিয়া দেখিয়া আইতায়। ই সময় মন্তাজ আলীর আতো নাই, মন্তাজ আলীয়ে বালা ইল্লায় জানইন, তুমি যতউ কও ভাত চালম রানছো, ইগু যুদি নানি ঘরো ভাত চালম পাইতো, তে তো মানষর উন্দালো হামাইলো না রে। নিশ্চয় তুমার ঘরো ভাত চালম নাই, এর লাগি কার উন্দালো গিয়া টক্কর মারের তুমার ফুয়ায়। আর মাতিও না রে ভাই, আমার ঘর তনে ভাত খাইয়া ফারেনি আইয়া জায়েদর ঘরো হামাই দিত, তারা দুইও ভাইয়ে লইয়া আইছে দৌড়াইয়া। ইয়াল্লা, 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 যে জায়েদ শাহ রে বো, যুদি ধরতো পারতো তে মনো কয় এক আছাড় মারি মারিলো অনে, বুঝছো নি? ইয়া শেম মারা বেটা, আমিও দেখলে ডরাই না, তার বাদেও একটু ভয় লাগে। এরে, এখনো সময় আছে, ফুয়াগুতারে বালা এগু ডাক্তর দেখাও, বেইনর ডাক্তর দেখাও, ঠিক অউক, বাদে যুদি তুমার লাখান অই যায় আরো বেরেল তে কিতা করবায়? সুযোগ পাইয়া অপমান করিল্লায় রে বা মন্তাজ ভাই। আর আমি বেরেল না নি, তুমারে খুব সম্মান করতাম রে বা মন্তাজ ভাই। ইয়াল্লা, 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 শরমিন্দা করিল্লায়। আমারে সম্মান করা লাগতো নায়, নিজর সম্মান কিলা বাঁচাইতায় হউ চিন্তা করো। ফুয়া কুনদিন কার ঘরো হামাইবো নানি, ভাত খানির কথা কইয়া যুদি কুনু কুকাম করিলায়, তে তো ঘটনা ঘটাই দিবো। রমজান আলীর ইজ্জত শেষ, বুঝছো নি? আস্তা গাঁওত লিলামো উড়বা। ইখান ঠিক কইছো রে বা মন্তাজ ভাই। কিতা করতাম, ফুয়াগুতারে লইয়া বড় মুসিবতর মাঝে আছি। কিতা করতায় রে বা মন্তাজ ভাই, ইতা তো আমারে কইলে অইতো নায়। এরে এক কাম করো, ফুয়াগুতারে বালা এগু ডাক্তর দেখাও, আর যুদি ডাক্তরি বেমার না অয় তে বালা এগু কবিরাজ দেখাও। বাদে যুদি তুমি মরি যাও নানি, তে ফুয়ায় গিয়া বেইজ্জতি করবো তুমারে। যাওগি, কই যাইতায়? যাও। আচ্ছা, যাও মন্তাজ ভাই। আইজকে যুদি পাই রে ফুয়া, তোর একদিন কি আমার একদিন। ইয়া মালিক, ইয়া মালিক, তুই যেলা বাট্টি, এ তোর ফুয়া অইছে অলা বাট্টি। বালা এগু কবিরাজ দেখা নাইলে ডাক্তর দেখা নাইলে তোর ইজ্জত কিন্তু লিলামো উঠবো রে। অখান মনো রাখিস। আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। কিতা রে জায়েদ শাহ, কুনতা কইছে নি? আমার আতো সময় একবারেও নাই। রমজান ভাইর ফুয়ায় আফজলে সাতাইলা রে বা আমরারে। ই কিতা কও? তুমরা ঘরো হামাই গেছিল নি? ও বা কটাই চাচা, 2000 টেকার মাংস নষ্ট করছে বা। ই কিতা কও চাচা নি বে? ওই বা, আমার কাছে ফোন দিছিল, বুঝছো নি? হে বুলে গিয়া ডেগর ভিতর থাকি মাংস খাইছে। বাদেও বালা তরকারি বাদে বুলে আবার পানি ঢালছে বা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইগু তো ঠিক না, তো ইগুর বিচার করা লাগবো, হ্যাঁ? ও কটাই চাচা, ও বিচারর একটা ডেট ধরো বা, নাইলে আমার লগে অখন আও। ওই, ওই, বিচার করা লাগবো, অইবো নে? মাতিলাও তে। ওই, ওই, বিচারো যাইতে অইলে বুঝছো নি, গাড়ি ভাড়া, যাতায়াত খরচ, এর বাদে সার্ভিস ভ্যানর বিল দিতায় পারবায় নি? কিতা মনো করো? ও বা, ক্ষতিপূরণর আধা আধি নিবায় কিনে বা? কইরায় তো ঠিক আছে, অইলে আমার আতো তো সময় নাই, আর তুমরা আমার গাঁওর ফুয়াইন, তুমরা ইটা দেখিয়া দেওয়া নৈতিক দায়িত্ব। তুমরা কুনবায় যাইতায়? কুনবায় যাইতাম? আরে না, কিতা যে কও? এরে তুমি চাচার ঘরর বইন, তুমারে কুনুদিন পর ভাবছি নি, কও চাইন? কিতা মাতিও না। আচ্ছা, হুনো এরে, আমার একটু অসুবিধা করের, আমি একটু বাদে তুমারে ফোন দেই। আচ্ছা। পপি, ও পপি, পপি। কিতা অইছে আফা? বুঝছেন, আমার বুকর মাঝে একটা বেদনা ধরছে। বুকো কিতার বেদনা করে? কইতাম পারি না, পানি লইয়া যাওয়া লাগে। আচ্ছা, তুমি বও, পানি লইয়া আই। ও পপি, তাড়াতাড়ি আয়। আফা, ও আফা, পানি আনছি তো, পানি খাও। আফা, কিতা অইলো, ও আল্লাহ। ও আফা, দুলাভাইরে একটা ফোন দেই চাইন। আফা, আফা, দি মাতইন না। এ রমজান আলী, রমজান আলী রে। এ ভাই সাহেব। ওই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কটাই ভাই, কিতা বিষয় বা? আয়, হুন, এই জায়েদ সাব বাড়িত গিয়া তোর ফুয়ায় কিতা লাগি তরকারি খাইয়া আইলো? ও কটাই ভাই, আজকে তুমার বাড়িও গিয়া আমি খাইয়া আইছি। দূর বেবাট, তোর ভাই নি, তোর চাচা। কটাই চাচা দেখরা নি ফালার কিলান, জানে তো কর জুকর এখান চিমটি মারি ধরিয়া নি ফালাই। আচ্ছা রে বাবা, ভাতিজা, হুন রমজান আলী, অউ যে জায়েদর ভাই কালামর হউর বাড়ি থাকি মানুষ আইতা, তারা 10,000 টেকা খরচ করি তরকারি রানছে, হে পারে নি হকল চালর মাঝে পানি ঢালিয়া থুইয়া আইতো? ই কিতা কও কটাই ভাই? তারা কইলো 2000 টেকা, আর তুমি কও 10,000 টেকা। ও বা হুনো, খালি গরুর গুস্ত গেছে 2000 টেকা। ওই, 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 ই হিসাবে তুমি হিসাব করিয়া হাঞ্জার আগে টেকা 10,000 ক্ষতিপূরণ বাবদ দিবা। দেখছো নি কি শয়তানি করে আমার উপরে? এরে জানো নি, তুমার ঘরো হামাইলে দেখো না সবতা নষ্ট করিয়াই। দুরো, কিতা অইলো? দুলাভাই ফোন ধরইন না কেনে? ও দুলাভাই, ফোনটা ধরো। ও আল্লাহ, আমি কিতা করতাম? ফোনটা ধরো, ও দুলাভাই। ও বা, ফোন দে দেখি। ও আচ্ছা, আফায় দেখি আর ফোন দিয়া। তুমার বউ আকি? বুঝছি, ওকে মনে হয় খাইয়াইছে, ওখান বিচারি তা করি। ওখান ধরিস না, ধরিস না। আগে ও বিচারটা শেষ করি লই। কটাই ভাই, আমার উপরে জুলুম করিও না রে বা। আমার ফুয়ায় মাত্র দুই টুকরা মাংস খাইছে, অখন 10,000 টেকা লইতাম নি? এই বেটা, ইতা কিতা মাতস? তুই জানোস নি, কটাই ভাই উল্টা পাল্টা কুনু বিচার করে না। হাঞ্জার আগে টেকা 10,000 দিস। এ বেটা, অর্ধেক দিস, বাড়িত গিয়া শর্ত মতে 5000। আচ্ছা মনাই ভাই, দিমুনে। ও দুলাভাই, তুমার আল্লার দোয়াই লাগে, ফোনটা ধরো। ও আচ্ছা, তুমার বাড়ি থাকি খালি ফোন আর বা। আচ্ছা, ফোন ধরিস না, এইরকম কি? কটাই ভাই, আমি বুঝলাম রে বা, আমার উপরে ষড়যন্ত্র চলে। আর কিওর ষড়যন্ত্র বেটা? এরা, হাঞ্জার আগে টেকা 10,000 দিস। ও কইলাম, আটো। এই ফুয়া, দেখছত নি কত কাম বাড়াইছত? আয় বড়, আয় কইলি। আর যদি ঘর থাকি যাইবে বারইয়া। কিতা অইছে গো বইন? কিতা অইছে? আর কইন না গো, আমার আস্তা বুকো ব্যথা ধরছে, ধরিয়া আফা ফিট অই গেছে। দুলাভাইরে কত ফোন দিছি, দুলাভাই ফোন খান ধরলা না, আইলাও না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মেডিকেল লইয়া গেলায় না কেনে? অত সময় ধরি ঘরো লইয়া বই থাকছো কেনে? আর ই মুখাত গুড়া কেনে? ও মন্তাজ ভাই, আফা আর নাই, কে মেডিকেল লইয়া যাইতো রে বা? ইয়া আল্লাহ, কটাই ভাইয়ে খবর পাইছইন না নি? ও আমি ফোন একটা কিতা অইছে? মন্তাজ ভাই? ও কটাই ভাই রে, ও ভাবি আর দুনিয়াত নাই। হ্যাঁ? আমি বারবার রে বা কটাই চাচা, অত ফোন দেখিয়া কইলাম, ফোনটা ধরি, এই ফোনটা ধরি, তুমি ধরবার দিলায় না। আমার দিলে ডাকছে রে বাবা, এতটুকু বাড়িতে একটা বিপদ অইছে, অউ জায়গা লাগি যাচ্ছি। মনাই জি, কাল তো বিচারি সাজিয়া পকেট গরম করছি, বিনা কামে বিজি রইছি। মানষরে আন্তাজে বুঝাইছি, আমি খুব বিজি। ইচ্ছা করি ফোন ধরতাম না, মানষরে অকটাউ বুঝাইতাম। আমার কুনু সময় নাই, খানি ঘুমানির মতো সময় নাই। এই ফালতু কাজে আমি নিজরে খুব ব্যস্ত রাখতাম। আমি আমার দোষে আমার তুলনা হারাইলাম। ও কটাই ভাই, ইতা মাতিয়া তো আর কুনু লাভ নাই, যা করার করি লাইছো। অখন ভাবির গুর্দাফনর ব্যবস্থা করো। ও আচ্ছা, চাচির গুর্দাফন করার আগে তওবা করো বা, আর জীবনে বিনা কামে নিজরে ব্যস্ত দেখাইতে না। বাবা রে, অখন আর তওবা করিয়া কি লাভ অইতো? আমি তো আমার তুলনা হারাই গেছি। হুনউক্কা, আপনারারে কইলাম, এখন মোবাইলর যুগ, মানুষে বিপদো পড়িয়া ফোন দিতো পারে, বিনা কারণে আপনারা ব্যস্ত দেখাইবা না।